హాయ్ గైస్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం బోడ కాకరకాయ తినడం వల్ల మనకి ఎలాంటి ఆరోగ్య ప్రయోజనాలు ఉన్నాయి దాని గురించి మనం తెలుసుకుందాం. వన్ స్మాల్ రిమైండర్, ఏ పాయింట్లో నా ఇన్ఫర్మేషన్ మీకు వాల్యుబుల్గా అనిపిస్తే నా ఛానల్ తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి, అలానే లైక్ చేయండి. అప్పుడు ఎక్కువ మందికి నా ఇన్ఫర్మేషన్ అనేది రీచ్ అవుతుంది. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి, వాళ్ళు హెల్తీ ఇన్ఫర్మేషన్ తెలుసుకుంటారు. ఇంకా లేట్ ఎందుకు మన టాపిక్లోకి వెళ్ళిపోదాం. బోడ కాకరకాయ అంటే తెలియని వారు ఉండరు. దీన్ని ఆ కాకరకాయ అని కూడా అంటారు. వర్షాకాలంలో దీనికి మంచి డిమాండ్ ఉంటుంది. వీటి రుచి అటువంటిది. మరి ఇవి అధికంగా పల్లెటూరులో దొరుకుతుంటాయి, కానీ వీటి ధర మాత్రం కాస్త ఎక్కువే ఉంటుంది. చూడడానికి చర్మంపై ముళ్ళులతో కూడి చిన్నగా ఉన్నా దీనిని తింటే మాత్రం చాలా ఆరోగ్య ప్రయోజనాలు ఉన్నాయి. అవేంటో ఇప్పుడు మనం తెలుసుకుందాం. బోడ కాకరకాయలో యాంటీ ఇన్ఫ్లమేటరీ గుణాలు, యాంటీ మైక్రోబయల్ గుణాలు ఎక్కువగా ఉంటాయి. ఇవి ఇన్ఫెక్షన్లు, దగ్గు, జలుబు, జ్వరం, తలనొప్పి, చెవు నొప్పి వంటి వాటి నుంచి రక్షిస్తాయి. బోడ కాకరకాయ తినడం వల్ల కళ్ళకు కూడా చాలా మంచిది. అంతేకాకుండా పక్షవాతం, వాపులు వంటివి తగ్గించడానికి కూడా బోడ కాకరకాయ సహాయపడుతుంది. గర్భిణీలకు కూడా బోడ కాకరకాయ అనేది మంచి ఆహారం, ఎందుకంటే ఇవి శిశువు ఎదుగుదలకు సహాయం చేస్తుంది. ఇప్పుడు అర్థమైంది కదా మీ అందరికీ బోడ కాకరకాయ తినడం వల్ల మనకి ఎన్ని ఆరోగ్య ప్రయోజనాలు ఉన్నాయి అనేది. కాబట్టి మీకు దొరికినప్పుడు బోడ కాకరకాయలు తినండి అందరూ తప్పకుండా. ఫర్ మోర్ వీడియోస్ ప్లీజ్ లైక్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.